ับพี่เนี่ยจับพี่เนี่ยไมโครนึงให้ชอบมาแล้วบอกโอ้ยง่ายง่ายตัวไอ้เจ้าพี่ซ้ายนะคะเล่งเล่งเล่งจับพอจับพอจับพอเล่งเล่งบักเสียบักเสียซ้อนสบายก็ไม่เทก่อนก็ไม่เทซ้อเล่งเล่งเอ้บักเสียเว้ยเบิ่งบักเสียเต้มไม่ไอ้บักก็จะมีขู่หน้าเว้ยบักเสียซ้อนซ้อนเลยก็ไม่เทก่อนก็ไม่ซ้อบักเสียมาយើងមិនធានាសុវត្ថិភាពគ្រួសារអីណាបាក់ធាមកនេះណែហាមប្រាប់ប៉ូលីសណាអារឿងយើងចាប់ខ្លួនឯងហ្នឹងទៅលឿនមួយទៀតបើប៉ូលីសមកសួរនាំឯងត្រូវឆ្លើយថាអត់មានរឿងអីកើតឡើងទេលឿនហ្នឹងហើយកុំភ័យពេកយើងធ្វើឲ្យឯងដែរចេកអេប្រាប់ឲ្យតាថាយើងមិនមែនចេកទេអូមែនយើងភ្លេចថ្ងៃមុនណាពិសោមិនទាន់ចប់អញ្ចឹងថ្ងៃនេះយើងបសារឲ្យដឹងសោះខ្មៅហ្មងថាឯងចេកឬក៏មិនចេកមកណែអាហេងហើយមើលលបងយើងធ្វើអីនោះចេះទៅសួរទៅកាត់អានេះគាត់បើមកគ្នាហ្នឹងអើយបងដូចគ្នាហ្នឹងលបងកំហើយហើយអាអញទៅឯពេញលបងធ្វើអីនោះគ្មានធ្វើអីទេចាំលើកក្រោយចាំបិសោតតថ្ងៃនេះយើងរវល់មកពីនេះទៅទេក្រុមមកវាមករឿងដល់ផ្ទះហើយនៅព្រឿប៉ណ្ដឹងប៉លីប៉ណ្ដឹងអីទេអូនេះហាប្រហែលជាពួកវាកំរាមអីក្នុងនាមយើងជាអ្នកចិត្តខាងដល់ល្អប៉ណ្ដឹងប៉លីឲ្យចុះអាឡូលោកប៉លីខ្ញុំចង់ប៉ណ្ដឹងចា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 តបងមាញ់លបងបើកមកអាសិតមែនមានណាតែខ្ញុំឃើញច្បាស់ណាតបងស្រឡាញ់វាមែនឈួតយើងគ្រាន់តែពិសោធន៍ហ្នឹងចង់ដឹងថាវាចេកឬក៏មិនចេកទឹកផ្លែឈើហ្វាហ្វាឆ្ងាញ់ម្ល៉េះអាខ្លាណែឯងចូលចិត្តទឹកផ្លែឈើហ្វាហ្វាមែនយើងវិញណាចូលចិត្តហ្វាហ្វាអាយខូនេះព្រោះអីញ៉ាំហើយត្រជាក់ពេញអំពុងកហ្មងសំខាន់ណាគ្រាប់ហ្វាហ្វាទាំងអស់ហ្នឹងសុទ្ធតែមានរង្វាន់កាប់សេរីលោកបងជួបទៀតហើយថ្ងៃនេះពួកឯងត្រៀមខ្លួនទទួលយកក្បាច់កូនយើងហើយទៅវិញថ្ងៃនេះពួកឯងបើមិនស្លាប់ក៏ពិការដែរអភិនេះចូលទៅចាត់ការវាកុំឲ្យវាកើតកតុំពេកបាទបងហេជប់ជប់ជប់ថ្ងៃនេះយើងមិនចង់វាយជាមួយកូនចៅរបស់ឯងទេគឺយើងចង់វាយជាមួយឯងឆោះវាយជាមួយកូនចៅយើងមិនឈ្នះផងចង់វាយជាមួយយើងល្អចាំយើងកំដរឯងមកពីនេះវាយគ្នាជាមួយអញមកមកកបៃតនេះដែរចុះហូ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 មកវាយគ្នាទៅបាត់នឹងវាយណាណីមកវាខ្លាចវាយវាយយើងផ្ញើទៅសិនចុះសិនតែគ្នាយើងត្រូវម៉ែនឹងវាយចាំវាក្រោយចាំយើងមកចម្លាក់មកជាមួយឯងខ្ញុំសុំទោសប៉ាត់ម៉ែណាលោកប៉លីមិននឹកស្មានតែគេហ៊ានធ្វើដល់ថ្នាក់នេះទេមិនអីទេណាចាប់គេមកវិញចាប់ខ្ញុំដោះស្រាយរឿងនេះចាចាអរគុណណាលោកប៉លីដែលផ្ដល់ឱកាសឲ្យសុបាយអត់ណែងសុបាយខ្លាំងណាស់លោកបងឯងទៅវាយគ្នាទៀតឈប់សិនអញទៅមកពីណាទៅមកពីវាយគ្នាម៉ាមកក៏ឯងហេម្លេះហេទៅគម្រាមគ្រួសារខ្ញុំសិតផងឯងប៉លីខំមកប្រាប់ម៉ាក់ណាអេនេះខ្ញុំទៅនិយាយស្រួលបួតតាគ្មានបានប្រើអំពើហិង្សាផងហើយកែមិនស្ដាប់មកបែបនេះខ្ញុំធំហើយរឿងអីខ្ញុំត្រូវស្ដាប់មកអញ្ចឹងហ៎បាទល្អបាទអញ្ចឹងចាប់ពីថ្ងៃនេះទៅមកកាត់ការឯងចុះកាត់ការខ្ញុំល្អមានអីមកកាត់ការខ្ញុំទៅមកអត់ឯងឈប់សិនឲ្យកាត់ធានាគេមកម៉ាក់អត់ទេខ្ញុំຕົកចាយម៉ាក់ទោះឯងយកទៅក៏ប្រាប់មិនកាត់ដែរមកនឹងប្រាប់ឲ្យគេបង្កសាច់ប្រាក់ទាំងអស់នៅក្នុងធានាគេបាទទេម៉ាក់នាំទៅបបាក់ម៉ាពិតជាធ្វើអញ្ចឹងដាក់យើងមែនណានេះប្រហែលជាគាត់គិតថាបើគ្មានលុយយើងធ្វើឲ្យមិនកើតឯងអាពីរនាក់បាទបងចាប់ពីថ្ងៃហ្នឹងទៅយើងគ្មានលុយហើយក៏លែងមានលុយឲ្យពួកឯងចាយដែរ
พวกไอ้เนี่ยตาจะมวยบ้องได้รอดสมตัวพ่อหลบบ้องชีวิตตาเรือลอยบักมีนลอยอาบุกเข้มรู้ไหมเออเปิดแม่ได้หลบบ้องจังพวกเข้มสมัยเจ็ดท่าสมรีหลบบ้องไอ้เฮ้ยนี่พวกไอ้กับปงใหญ่ไอ้นั่งจังกลองมาพวกไอ้ตามวยไอ้กับใบลอยไอ้แม่นะบาดเฮ้ยจังจังใจพอดมวยไอ้เออตัวหลบบ้องคอดเข้มมันน้อยเตี้ยกับเข้มมันน้อยได้เฮ้ยจังจังเฮ้ยนึกยงเถินทอดิ้นะอันไว้ท้ายมาแล้วไงแผลไปแผลเตี้ยถ้าไอ้กล้าจะหลับจังทุบตัวมาเฟี้ยมาไอ้นั่งเตี้ยนะโจจะด่าตัวไว้เคลียร์ไว้ไอ้นั่งอ่ะมาจ้องทำมือบ้านสังคมแม่มาไอ้จะมาเจอดังเถอะไอ้ดังยังมาเกลออันอาเกลปองไว้คเนี้ยมาไอ้มาได้ไว้ยังมาหมกหมาบอลยังมาให้ยังมาเกลนะอ้าวอันไว้ขมาเกลนะไงขอยทุบตัวจะหลับมาเฟี้ยจังเตี้ยไงจะมือตาเคยไว้ขนาดนั้นอาจจะตั้มไว้ในน้องมองน้องจมเถินถอดได้ไหมจมเมื่อจะเป็นไงน้องเต้อเอาตาเคยไว้ขนาดนั้นอาจจะตั้มไว้ในน้องมองลุยใครแตะชัวมาไงดับพรังดอลลาร์ไงอ๋อพลิดพยับใครขอยะใครแตะชัวหลังใครใหญ่ล้างมาไงหาซับดอลลาร์เออไอ้ก็ล้างเชิญมาใจชูมาชูชูบ้านอดหลังแต่ชูอัดทลายตาวิ่งอ้อยเลยวิ่งมาเยอะยิ่งเธอบอกปนในผู้ไอ้บ้านได้ฟรีตักฟ้าฟ้าตักฟ้าฟ้าคือจีบหลุดพอร์บอกรุมหงส์ใส่หัวฟ้าฟ้าฟูดเชื่อหลุดพอร์บอกขมายผลัดตามสตองน้ำไม่นานไม้ขั้วนั่งตัวตัวมาวิ่งเยี่ยบานบัดจีจานบันจับพิกลพิบโอ้บางจังให้ยังไอ้ตุ๊กจัดบ้านห้อยแม่นอดถ้ากรุบหลุดพอร์บอกรุมหงส์ใส่หัวฟ้าฟ้าฟูดนะสตัดจีจำนายห้าดำเนินสวัสดิ์พิบเปิดแม่น้อยย้ำตักฟ้าฟ้ากับเพลงอดมือระวังพองนาบองปอนฟ้าฟ้าไอศครีมกับเมียนระวังตักฟ้าฟ้าแก้วกับเมียนระวังตักพลายเชียวฟ้าฟ้ากับเมียนระวังได้ชิ้นไงห้อยเมียนระวังเตี้ยรอหน้าบ้านคือเมียนแต่ฟ้าฟ้าโอ้อะบองมาเฟียตาหนูตารถไตเอ้ปันชุบซันมือตะเกียร์ได้เชี่ยมใส่สูบซะหนูจำนังซะหน้าบุญตะเมื่อซะโอ้ยแม่ตะคว้าเธอไอ้แกหมัดตาแกจะมาเฟี้ยตายังรอดไหมโอ้ยจำนังซะหน้าเฮ้ยไม่กวนเชี่ยมได้ตามเพลย์จังเฮ้ยพี่ล่างเฮ้ยได้ครุ่งครั้งไหมไม่อ้นมันได้ช่วยบองติ๊กมือตะเกียร์ก็ได้ครุ่งครั้งอ่ะโอ้ยบังไอ้ช่วยแกเถอะไอ้แกหมัดตาเรื่องแกตาให้น้ำมวยแกเชี่ยมมาเฟี้ยเตี้ยเฮ้ยเป็นนี่ฮะแกเชี่ยมนุ๊กดัดน้ำมันสำคัญเนี่ยแต่สำคัญช่วยชีวิตแกซะเลื่อนมาบงไอ้ถังน้องแกตาน้านังอยู่ตัวเตียงโอ้ยอยู่ตัวเตียงไม่เกิดบงไอ้ยกตะตอมน้ำพองยองซะนะให้จำติงทำติงเอ๋แกเล็บอ่ะกูแบบมาอ่ะ